哎，葫芦行是路 A 上坡，别弄干净了。那可以的。哎，哎呦，不打了，不要烧干净了。什么？怎么你们两个？冰姐不想去，你们去了吗？你爸也你们去了，你们下来了，没有东西。你爸你妈的主人，快点了嘛，都上来。来来，你也卖了。妈的，你卖不卖？我把母乳都拆掉了嘛。妈，我我是我我小奶妈的家里米 I can be 抱着 my love I can be 我弟啊啊露露露你们哪方面梦都懂的弟弟哈谁你露瓜谁你露啊，你二娃包龙文毛小那瓜，他给我追三步的，没咋的，没浪不偏的啊。生意的瓜，把路改啥当我们地了不？那算路你啊啦？好的，白啥么比路瓜追啥么啊？哼，哎呀，那么，路都可惜没路了。哪路？啊，哦，第一路啊，没得卡了，路路后面来点的，没那拉东拉老没太啥路呀，一身那牛么？你这个表啊，没有，你要跟他们拍单子了，没得来改。哦，哎呦，导演，看拍单呗，哈哈哈。牛，那拍单那改你了嗦？八路嘞，八路嘞。哎呀，第两年嘛，我是哪里啊？哪乱嘛？大家都开心。哎嘛，几百遍嘛。啊，没几百遍八路。哦，没有了哇，有些改了嘛，对不？几百遍没了，八路我熬来，这啥啥路呀？哦，这半边嘛，你来面嘛，我面嘛。对了，我来台北路这条面嘞，哎，把路嘛嘞，哎，不安了，哎，安了嘛？对，路子里没事，可以坐呢。可丽丽那要是真的，可丽丽还没来着呢。干嘛丽丽？哦，没来过。可丽丽说小马哈，可丽丽来先要你。哦，我怕你表娘嘞，我等下把你骗到麻烦。我不能，俺那表娘没哭过。哎，可丽丽要把路嘛嘞，哥了。我哭嘛，我哭嘛。哎，我哭，我哭嘛。啊，把路不要了。哈，没让俺你来开的过。没有拍照就是拍照，都这么哦。哦，哎喽，哎，那到了我穿啥路样了呀？谁问他了？谁问他的？名表名表问下怎么收？拿来举举没？穿啥路来要？嗯，一挂，拿来这样没有？摆下来路，土路差没挂呀？谁问他了？谁问？钱西龙，钱西龙你到了，钱西龙。哪里瓜？俺老面的哪老有？查看你买什么比不了瓜？这看路不细的啊！哎呀，查看你还路细的。对象咯？对象嘞。给。好，我出了。阿叔，照片照片，妹妹。走。好，哎。照片怎么？照片怎么？老不会拿。好，阿叔，那人家家里路高路烂嘛，就是就不会拿的嘞。哦，可怜了嘛，对不啦瓜？移动玩意儿，里面的没被记得开。好了，啊，我这鬼们，嘿，果敢杀他，得逼！奶奶老忙了，啊，不对，弟弟，这姑奶奶没来，奶奶。哎，你家接下来不方便，外甥新人过门了。下下下下下下。啊！你哪里？哪边玩的？哪里来的？嘿嘿，哪里玩的？搞什么目的？我这个大笨蛋。谢谢。好。不要走了，陪下来。哦，你没搞哪啦？不，找你当神哦。陪下来当神。我的，我来的，怎么了？啊，多腿没也买红鞋吧。当时呢，忙了嘛，忙过。啊，多点伢爷嘛，你嘛。点伢爷，我做大娘妈噻。现在我不对嘞，陪下来都没你的。我找你当神的啦啦。陪下找你当神的，没有。啊，我怎么我都干嘛了？别买了。娘。对对对对对。现在我
သူတွေလဲဘဲရလဲလို့မင်းနေရလေရှူရသေးကားအတိုင်းမနော်အဆွဲကြီးပါလေအားလာပြောလေဖြစ်လိုက်တော့ဖြစ်လိုက်တော့ကြည့်ပါခင်ဗျလူကြီးတွေမရှိလိုက်အဲ့ဒါဖြစ်လာအဲ့ဒါဖြစ်လာငါလူမတ်ပဲလို့တာကွာခလေးလေးမင်းငါသနာတတ်တယ်ဒီမဒါတော့ငါတို့မြောက်ကဒီကိုဝေခိုးလို့ပဲဒါပေမဲ့နင်တို့ညီမမြောက်ကငါတို့တွေ့သွားပြီဆိုတော့ဒီချဲနဲ့စပြီးတော့နင်တို့မြောက်ငါတို့အလူချန်စီးပြီဟဲ့တော်တော်များများလေးငါတို့ခိုးလာနေနဲ့ဘူးပေါ့နော်မထူးလို့လေပါငါတို့ကတော့မြင်သွားပြီဟုတ်လားတော်ပြီပြီဒီကထိုင်လာမှာထိုင်စမ်းโอ้เนี่ยพังใส่นะเนี่ยพังใส่นะเทไม่มาทายซูอ๋อไม่มาบางกูตู้บอกล่ะงาเนี่ยยาวนี่กูยาวเลยครับอะตุ๊ดาอะไรถ่ายเยอะมั้ยเดี๋ยวมานี่โนสิบาชื่อแหละเวน่ะปิ๊ดซี้ดิยอป้ายสั่นเนี่ยงาเรากုံไปโหโหเลยจม้าหนูมาเนี่ยมาเลเวยานาไม่รู้เนี่ยปะสันนาอูมาตะเปียไม่ชื่อหรอกชิชะลาดิโอ้ฮะมีตัวตีจาเลยซูดีเองอ่ะชะลาเลยซูฮะงาเนี่ยအနိထောင်ကိုကြည်လိုက်တော့တွက်လိုက်တာလေအမဒီလိုအိမ်နေသားမျိုးနဲ့နင်တို့မှာလက်ဝတ်ယတနာတွေပိုက်ဆံနေမရှိတာလောကဖြစ်တာဘယ်ဘယ်မပေးငါတို့ရှိကြဟာဘုံဖြတ်ခိုးသွားမှာဟုတ်လားနော်ဟုတ်ဒီအိမ်ကလေကျမညီမနဲ့ကငားနေတာပါရှင်အိမ်ပိုင်မဟုတ်ပါဟောငားနေရဟုတ်တယ်ဒီနေသားဆိုအိမ်ကဘယ်တော့ပေးရလဲငားသိန်းတော့ပေါက်တယ်လို့ပြောတယ်ဟောငားသိန်းတော့ပေးရလဲโอ้งาดิบาเลยเมียดิมาล่ะลางานนี่หมูล่ะโอ้บ่ไม่กลัวดิบ่เปียงโอ้พุ่มมาชิดตอดน่ะบ่มันแล้วก็ลาไปแล้วดิบางาเตยล่ะมันนี่ดิฮะดิมาไปยินไปเนาะไม่ไปยินชี้เนี่ยงาโกอยู่ว่ามาอโกอยู่เอ้สีนี้โดชอบว่าจม้าญีมาเนี่ยมาไปเสียปะสันตะเกไม่ชี้โหลว่าพี่บ่าเลยอ่ะแล้วไม่ชี้จ้ะတော့ทําไมไม่ซ่าอ่ะ2ရက်ตองชี้ไปจม้าญีมาเลยส่วนนี้ไผ่ดีเรามาตลอดซ่านี่ဖြစ်နိုင်တယ်ကွာကြည့်တမင်းမစားတာကြောက်လောင်းကြီးအယူဖို့ကိုအစီပတ်တိဖို့တမင်းမစားတာနှစ်ရက်လားနှစ်နာရီများလားကွာဟုတ်ပါရဲ့ဖားရဲ့ကြည့်စမ်းပါကွာအခုမှငါတော့တောင်းဆွာလာဟဲ့ငါနေလို့တနာနေပြီငါ့အောင်များကွာအဖားလေကွာကြည့်စမ်းမင်းအဲ့နှာခမ်းမွေးရိတ်ပါလားငါပြောတာဟိုမတူပဲကွာအဲ့လိုတော့ထားမှာပေါ့တမင်းမဟုတ်ပါဘူးတမင်းပြောတာဟုတ်ပါရဲ့အကိုရဲလို့ပြောတာအဲ့လိုလှုပ်စမ်းပါတမင်းစားတယ်တမင်းလေးဝပြီးလေတနာပါတယ်ပါခလေးမလေးပြပါဒုံဘူးတွေထုတ်ပြလိုက်သမဘူးကမကြွေးဘူးလေကကိုချင်းစာတရားမရှိရအောင်မနော်ငါတို့တွေထုတ်ပြလို့တော့တမင်းဘူးတွေထုတ်ပြလိုက်လက်သမအဲ့တော့ငါတို့ကောင်းမင်းမင်းတော့ပါလေဩတိတ်ထောင်းနဲ့ပါလို့ရပါလေလို့မမဒါပဲရှိကြရေးဟာမင်းရလေကွာဟုတ်ပြီလို့ဟမ်မင်းအကျွေးဆက်မယ်ဆိုတဲ့ပြဿနာပါလာတယ်ဟုတ်ကျေးဇူးရှင်အားမလို့ပါနဲ့ကွာမမလေးကျွေးစားဖို့ပိုက်ဆံလို့လို့မင်းတော့ကမင်းကိုရောက်ငါလိုက်လာလေကွာဖြစ်နေပါလေကွာသူတို့တမင်းစားပြီးလို့ရှိရင်တမင်းစိတ်တက်မယ်အကြိုင်အိတ်မယ်အကြိုင်မှာဖြူရဲမှာလိုက်ဝင်မယ်ဒီပြန်ရမှာပေါ့အဲ့ဒါတွေကအဲ့ဒါတွေကမသေးချောင်ဒါသူတို့ဟာမှမဟုတ်တာဒီမှာပြန်ရမှာပြန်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 ရမှာမသေးချောင်ဒီမှာငါတို့စီမှာဒါဒါလေငါအကျွေးစားဖို့မလောက်လို့ဟိုကျမတို့ညီမညီမခေတိရှိပါတယ်ညီမနှစ်ယောက်ဆိုတော့လေအဆင်မထမင်းဝယ်ဖို့ကလည်းအဆင်မပြေလို့ပါငါပြောတာပြန်ရမှာပါဆိုကေမင်းကတကယ်ရှိရနော်တကယ်ရှိပါရဲ့တကယ်လည်းပြန်ပေးမှာနော်တကယ်ပြန်ပေးပါမရှင်ဒါဆိုတော့တော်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 ပါပါအဆွေအဆွေစိုက်ထားလိုက်မယ်ဟိုဘာနဲ့စားမှာလဲပြောထူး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 တော့မဟုတ်ပါဘူးဟာတော်ပြီရမယ်ဆုံးတော့ဖော်ပြပါပြီတကယ်ကမလာရှာမောင်းကကြိုက်มาลาเช่าก่อนนะกว่างาแต่ๆนี่ก็ทําไม่จ๋าปุ๊ยซ้าซ่านี่บะกว่าโอ้ปิ๊ยปิ๊ยปิ๊ยวนไปมั้ยตะเกเรเปลี่ยนไปมาเนาะตะเกเรเปลี่ยนไปมาปิ๊ยฮะล้างจุงงาตั่วกระทุ้งแยจ่อนี่เนี่ยตะโบหลอกซ้วยเก็บมาไม่มาปาดีอ่ะไปไปไปซ่านี่ลูกว่ากระทุ้งแยจ่อนเนี่ยอ่ะบ้าๆซ่ามาไม่งาเนี่ยไม่ซ่าดิเนี่ยเอาโดซ่าไม่เนี่ยงาเนี่ยเนี่ยตะโบตูรู้จ๋าปะซนดุ๊กเนี่ยตูรู้เปลี่ยนยามามาลาเช่าก่อนเนี่ยตอๆๆไม่ต้องฉี่นี่กูนี่โอเคไปแล้วมาตะเกเรชื่ออ่ะเนาะตะเกเรชื่อมาตะเกเรเปลี่ยนไปมาเนาะโอ้เปลี่ยนအဲ့တော့ဆောင်းလေပြီးရောဝယ်ပေးမယ်ဟုတ်ပါအိုးအိုးဝယ်ပေးတော့ကျမတို့ညီမနှစ်ယောက်ကလေသမင်းစားပြီးရင်တစ်ဖက်လေးတောက်ပြီးအချိုတက်မှရတာသမင်းစားပြီးအချိုတက်ဖို့တစ်ဖက်ကြီးအိုးငါတို့တော့ရေနဲ့မမှန်ဘူးအဲ့တော့ဘာလို့ပါတောက်ဝယ်ပေးပါလားဝယ်ပေးအောင်မယ်ဟုတ်ပြ
ี่ยอ๋อเยอะไม่เยอะมั้งเนาะคิดพี่เขาเป็นคนชิดอะไรสัญญามาทำไหมท้าเนี่ยไม่รู้มันตีฉันจริงเลยหรือไม่ต้องเลยอ๋อโฮมายเลนฉันไม่ทราบเลยโชว์ด้านในสุดเลยไม่เยอะใครมาโกงเลยมีละเพ่ตอกบีเนี่ยสาวอีจาไม่เวรให้น่ะวะอะตอกบีเลยวะเดี๋ยวจะน้อยเลยเดี๋ยวไม่มานะตัวน้อยเลยวะปาซีต้องเบียนะวะนาบอมาวะละนะวะนาบอมามาตาบูโชเดเนี่ยแหมเป็นตัวบ้าเลยมึงโชเดเอ้ยมอนี่วะมาอ่ะมาดูโหลนาไม่อยู่มาไหนซ้อมมึงก็มาไปบินเปลี่ยนอะไรแกขนาดสองตัวอะดูลุงเจ้าบินดีกว่าบ้านเจ้าตาหนาช้าฮะโม่เราวะเฮ้ยเยอะยิ่งสิเนี่ยมาอีจากเว้ยเยอะต้องเลี้ยงเอาไว้โอเคเจ้าตัวเดิมมาทำให้หัวเลยเอากระโหลกโม่พี่มาผีมาละย้อมเลือดซานเนี่ยนาวิมันละเพ่ยตาบุกขึ้นเลยโอ้โหตาบีตาบีดีใจจังแม่สุไม่เห็นเลยวะมาคุยว่ามีอะไรคิดตัวใจไอ้นั่นก็ลาตามนะไอ้นั่นก็ลามาคุยว่าเลยตุ๊ตตุ๊ตตุ๊ตโอ้ทีนี้เอ้ยดูบ้านเราจะโดนรู้อะไรมีบ้านเลยมีบ้านเลยโอเคโอ้มองดูบ้านเลยมองดูเลยมองดูเลยโอ้โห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 โอ้นก็วีเจนเนี่ยทําแม่มีบ่าอยากคี้ตัวนี่โอ้ลุลบล่ะโหกูยู่ใส่ทาไปได้ดิเอ้ยบ่ถ้ามุ้งนี่กูงั้นว่าไปเสร็จมีเนาะไปเสร็จมีก็ไว้ว่าก็สันชีอ่ะตุ้ยว่าดีเยมาเอออย่างนั้นว่าตะโกลงตาลงเนี่ยกูแกมาตะไม่ซิชิเลยอ๋อมุ้งกูสุดาก็ตูเนี่ยกูยีกว่าล่ะมึงจนเนี่ยยัดสุยามิไอ้นี้จนเราเว้ยมุ้งนี่นะโอ้จนเราอ่ะนี่โอ้มุ้งนี่งาไปแล้วงาเก็บไปได้แต่นี่นะเคบีมาชื่อบาเลยเคชื่อชื่อเคบีเนาะเราไม่ใช่ชื่อพี่ว่าตุ๊ดบ้าเออส่งไปนี่เลยมีดูมาดิเปลี่ยนผิดละดิมาดิมามึงเนี่ยตุ๊ดได้ดิล่ะไม่ดูหรอกลุงไม่คนเดียวก็ไม่กว่าท่านน่ะมันนี่ยังมาท้อถั่วล่ะมีเปียวหรอมีดีไปมาลุงไม่สู้ตุ๊บไปเนี่ยดูชื่อเดียวกว่าไทยเนซ่ามาเลยเนี่ยหนูไม่ล่ะมาเลยหนูไม่ไม่โอ้หมอป่าหมูรู้สึกไทยเนซ่ามาที่มาเดี๋ยวพี่ออกไปเลยมาดีเยอะกว่าที่มาบากองมาเลยจ้ะนี่ตีเลยมาโอ้เอ๊ะมีน้ํามีมูดูไปนะเจ้าชื่อเราสินี่โอ้สินี่เนี่ยไอ้เราไม่รู้ป่ะนะโอ้จนว่าดิคือมาหนูไม่ลุกขึ้นน่ะหนูไม่ลุกขึ้นซินหน้านี่แหละสินี่อยู่อะไรชื่อขอไข่เนาะโอ้เลยบอกไปเลยเป็นอย่างเสียภาษาเมียนไปล่ะโอ้เอ๊ะมาเยอะดิมาเดี๋ยวชื่ออะไรจ้ะกองมั้ยอะไรอยู่ตาไหนเล่าเลยกองเลยโอ้ตะติ้งเนาะจ่มมั้ยบ่เล่าเลยเนาะบ่ติดเนาะ25ตั้งนี่นี่ก็มุกเลยโอ้ตักขนาดอยู่ล่ะตักขนาดอยู่ล่ะโอ้พี่นี่จรเกบีเนี่ยเปลี่ยนไปมั้ยกีบีเนี่ยเปลี่ยนไปมั้ยชื่ออะไรไม่ชื่อหรอกดาดานี่โอ้เปลี่ยนเลนส์ให้อ่ะโหกากากาซิมาเลนส์ให้เลยอ่ะนะไปงาซิมุกอามากันเนาะอามากันอ่ะเปลี่ยนไปมั้ยเนาะเอ้กีบีชื่อกีบีชื่อเนาะกีบีอามากันอามากันจรเปลี่ยนไปมั้ยโอ้มายตะมี้ล่ะมาพี่ๆเลยตรุอ่ะตะมี้กูนี่ซะตรุมะคุสีล่ะไปเลยจนโอ้โอ้ดีเลยโอ้โอกูอ่ะตะเนี่ยโดนอ่ะจนเนี่ยจ้ะโอ้ยัวนี้ยินยัวนี้ยินมีกูแล้วก็เปล่าไอ้นี่ยินซุกูงายัวปองป่ะชัวๆๆๆปองป่ะจริงๆนี่ซะมาโอ้ไปๆไปๆจนไปๆจนอามากันเลยนี่อามากันเนาะเตยจ้ะเนาะอามากันมาอามากันเลยเออตั้วมั้ยตั้วมั้ยเนาะโหเลยจ้ะว่ะชมวิหารเก๊ะๆๆป้าจอมมาลีล่ะซ่าซ่ามั้ยไส้สั่นแหละตัวแม่โอ้เจซุศีนี่มาซ่าแน่อูมาซ่าแน่อูมานินนุเดี๋ยวหมวยท้าหรอดิงาปาลาได้ไส้สั่นนะกูมีอกูยอได้อ่ะดิเป้ไอ้นี่ไส้สั่นเปลี่ยนไปกูโหอ่ะคิดคิดไปเอ๊ะตีเด้ตีเด้ไอ้นี่เกไปเนี่ยไส้สั่นบ้าทุบแล้วงาเปลี่ยนไปกูอกูเปลี่ยนไปพี่ฝาตาดิซ่าหึชุบๆลงเลยโหเลยคิดไปอ่ะบ่มาทุบเฮ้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 โชว์ๆๆๆไม่ลงแน่เนาะเกไปเนี่ยมาทุบเลยไส้มาบ้าทุบออกมาเมียเทมาราเทมาจ่าเลยพี่เยอะนี่จ่าเลยพี่ติมาป่ะแกตอกตอกทุบมาเลยล่ะใส่มาเก็บไว้ตอกทุบตาเอาดูเลยละแค่โหเลยอะกูรู้ว่าหัวไอ้มาตะโคล่ะมาสรุปไอ้ซ้ําจังไงอ๋อไอ้บ่ฮู้ดาดิซ้อมไปมาซ้อมเนี่ยๆดาล่ะเนาะโอเคฮะตอนเรารู้ไปซะกูมาเปลี่ยนอ่ะโอเคส
ဆောင်ပေးရမှာလေမိုက်ဆန်တော့ဟမ်ပြောဟမ်တခိုးလာမှာဆိုလို့အိမ်ဆောင်ပြီးတော့နင်းနေငါနေပါတခိုးနေလေအေးဟာရောဟုတ်တော့ပြန်ဆောင်ခိုင်းပြီလားအေးဟုတ်အခုလောက်တော့ပါဟယ်လိုရဲစခန်းလားရှင်ဟာဟာရောဟုတ်ရဲစခန်းလားဒါတော့တိကျပြီရှင်းတယ်တိကျပြီရှင်းတယ်ပြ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 တော်တော်တော့ဘယ်လိုကောဟာဟာရောတော်တော်ခလာပြီကတ်ပါဟေးအလုံးလုံးလုံးနေဟဲ့အာငါတို့ပိုက်ဆံလည်းပြထားလေပြီးသမီးလေးဝင်ကြည့်ရလေဝါဟိုတော်တော်လေးဖွင့်ပေးစမ်းပါဟာတော့ပါပြီရောက်ပြီတွေ့လားတော့ကတော့ပြီဘလို့လုံးမလဲလားဘလို့လုံးမလဲတော့ကတော့မှာတော့အပေါ်ခေါ်ချောင်းဝင်ရှိတာပေါ့ဩအဲ့ဒီခုံပြတင်းလုံးမှာပေါ့ကွာငါဘွားလေးအိမ်ကကဘယ်လိုပိုက်ဆံမလုပ်လို့မင်းတို့လိုက်လာကပေါ့ကွာပါပြလည်းကုန်ပြကုန်ပြဘလို့လုံးပြမလဲကွာစိတ်ထဲမှာကြပါလားတကယ်ကြီးကရဲရရောက်လာရင်တော့ခိုင်းပွင့်ပါအေးပေါ့အရှင်ကြအတူတူထွက်မယ်ဟာ